ดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิ Official เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางฮานอยพี่น้องคือเก่าเนาะ สำหรับงวดวันที่ 31 เนาะ ก็มาเบิ่งนำกันเนาะพี่น้องเนาะ สำหรับงวดวันที่ 31 เด้อพี่น้อง ใส่ละ ฮานอยอยู่ใส่ละ เนาะ สำหรับงวดวันที่ 31 เนาะพี่น้อง ให้เด่น 4 5 6 เนาะพี่น้องเนาะ สำหรับตัวเด่นเนาะ ก็มาเบิ่งผลมันออกนำกันบาดนี้ สำหรับเด่นนี่บ่เคยหลุดเนาะพี่น้องเนาะ สำหรับตัวเด่นนี่ บ่าวภูมิบอกแล้วว่าตัวเด่นนี่บ่เคยหลุดเนาะพี่น้อง เบิ่งผลมันออกพี่น้อง น้อยพิเศษพี่น้องออก 912 ข้างล่าง 01 น้อยปกติ 315 ข้างล่าง 67 มีบ่พี่น้อง 67 มีเนาะ นี่ก็เข้าตัวเด่น ตัวที่บ่าวภูมิเจาะให้เลยเนาะพี่น้องเนาะ สำหรับน้อยปกติ บาดนี้มา VIP 704 ข้างล่างออก 01 046 เสียดายเนาะพี่น้องเนาะ เข้าน้อยเดียวพี่น้องเนาะ น้อยปกติ แต่ว่าตัวเด่นนี่เข้าทั้งสองสามน้อยเลยเนาะพี่น้องเนาะ นี่ตัวเด่นนี่เข้าทั้งสามตัวเลยเนาะพี่น้อง แต่ว่าบ่าวภูมิเจาะบ่เข้าเนาะพี่น้องเนาะ อ่ะ ก็เสียดายเนาะพี่น้องเนาะ เพราะฉะนั้นก็ไปกันต่อเนาะพี่น้องเนาะ งวดวันที่ 1 เมษาเด้อพี่น้องเด้อบาดนี้ สำหรับแนวทางฮานอยเฮาเนาะ สำหรับตัวเด่นนี่ก็บ่เคยหลุดเนาะพี่น้องเนาะ เข้าทั้งสามตัวเลยเนาะพี่น้องเนาะ แต่ว่าบ่าวภูมิเจาะเข้าแค่น้อยเดียว 67 46 49 เนาะ บ่มี 40 เนาะพี่น้อง อ่ะ ก็ไปกันต่อเลยพี่น้องบาดนี้ ไปกันต่องวดวันที่ 1 เมษาเด้อพี่น้อง 1 เมษายน 68 เนาะพี่น้องเนาะ สำหรับฮานอยเฮา 68 สามน้อยคือเก่าเนาะพี่น้องเนาะ เบิ่งตัวเด่นนำกันเนาะ บ่าวภูมิสิเด่นตัวใดบ้าง 3 6 สำหรับเด่นตัวอื่นเนาะพี่น้องเนาะ บ่าวภูมิเด่นตัวนี้เลยพี่น้อง 9 0 1 เด่น 901 เนาะพี่น้องเนาะ สำหรับฮานอยงวดวันที่ 1 เมษาเนาะ บาดนี้ก็มาจับคู่นำกันพี่น้อง สำหรับวันอังคารเนาะ อ่ะ ก็มาจับนำกันเลยพี่น้อง เฮาก็จับ 9 ก่อนเนาะพี่น้องเนาะ 93 94 97 98 นี่เนาะพี่น้อง บาดนี้ก็ 0 03 06 07 09 ก็ได้อยู่ 12 ชุดเด้อพี่น้องเด้อ ถ้าเอาชุดนี้เนาะ 12 16 17 19 นี่เนาะพี่น้อง นี่ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ สำหรับงวดวันที่ 1 เมษาเนาะ แต่ว่าตัวเด่นเนาะ ให้เด่น 9 กับ 1 เลยพี่น้อง ลางเทื่อบ่าวภูมิเจาะให้มันก็บ่มาเด้อพี่น้องเด้อ นี่ สายรูดสายวิ่งก็ไปรูดไปวิ่งเอาเด้อพี่น้อง นี่เนาะ ชุดสามตัว 901 432 นี่พี่น้อง นะ นี่ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามบ่าวภูมิ Official เด้อพี่น้องเด้อ สบายดีครับ